މިގަޑި ފާހަގަކޮށްލަން މުހިއްމު ސުރުހީތަކުގެ ތެރޭގަ ސިޔާސީ ޕާޓީގެ ޓިކެޓުގައި އިންތިހާބުވުމަށްފަހު ޕާޓީ ބަދަލުކޮށްފިނަމަ ނުވަތަ ޕާޓީން ވަކިވެއްޖެނަމަ، ކައުންސިލަރުންގެ ގޮނޑި ގެއްލޭ ގޮތަށް އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ހުށަހެޅުން. މޫޑީޒުން ރާއްޖެއަށް ދީފައިވާ ކްރެޑިޓް ރޭޓިން އައުޓްލުކް ސްޓޭބަލްއަށް ބަދަލުކުރުމަކީ އިޤްތިޞާދު ކުރިއެރުވުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ހެޔޮ ނަތީޖާ ދައްކުވައިދޭ ކަމެއް ކަމަށް ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު ވިދާޅުވުން. ޖިންސީ ފުރައްސާރައިގެ މައްސަލައެއްގަ އަލިފް ފެރިދޫ ކައުންސިލްގެ ރައީސް އިސްމާއިލް ޝާހް 3 މަސް ދުވަހަށް ސަސްޕެންޑް ކުރުމަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން މިއަދު ނިންމުން. މީގެ އިތުރުން ފަހަތުގަ ދިވެހިން ތިބެގެން ގާނޫނާ ހިލާފަށް ވަގަށް ބިދޭސީން ކުރާ ވިޔަފާރިތައް ރިޕޯޓްކުރަން އެދި ހޯމް މިނިސްޓްރީ ނަންބަރެއް ދިން ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުހީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.